बाबू साहब साइड ना ए હવે મે આરો એ કાગજ થી કોનો કાગજ কেউ জ্বালান দাও না জ্বালান না না ওটাই নেই এটাই ছুঁয়ান দিলে গ্যাস লাইট দিয়ে জলদি জলদি হবে গ্যাস লাইট কে তো পাশে কোথায় ওই তো ও আছে তো ওর কাছে ও পাচ্ছে না ধরে একটা মোমবাতি উঠে রাখলে আমি গ্যাস লাইট দেব পারি নিচে ফেলবে মোটর নিচে ফেল লাইট জ্বালানি কিনো জ্বালাও এই মোমবাতিটি সোজা বাগানে এটা তো কাঠি রে জোন জোন এই ফেলে দে হাতে লাগবে সাইড সাইড আর একটা দে জ্বালানি কিতে আছে চুল দূরে রাখ এই লাল কাকা শুন হ্যাঁ ইয়া বুদ্ধি বাগ ले फुंके देब रे ले ए हेबे बे ए উল্টিয়া করে লে मा चुप करो फुके तेरे पाछन हाथे निमा ले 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 सुरे सुरे ए हेबे बे बेटा सुरे नहीं रे केक काट मा चुप करो ए वो बंद करते पाछे ना হাতে ओडे ओडे डायरेक्ट झाँकिए दो ना वहीं चढ़ी झाँके देता है दाड़ाओ दाड़ाओ काट वक्त तो दाड़ाओ ना ए साइड है ओटा मजे दे ले हम सब ले लगा 1 2 ए ले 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 इधर सर कर ए सर 1 2 3 ले दो ले रे हैप्पी ले बोल हैप्पी बर्थडे